สวัสดีจ้า มื้อนี้สาวอีสานสิพามากินข้าวก่ำ ข้าวก่ำ ติดหำอ่อนตอน แต่ว่าอาหารของเฮามื้อนี้นำเสนอลาบเนื้อเด้อจ้ะ ลาบเนื้อ มาจ้ะ กินนำกัน Siellä on tamariisi, mutta on sticky rice, on, mutta tamariisi on musta riisi. อันนี้ก็ลาบเนื้อ กินแล้วเด้อจ้ะเด้อ คลิปนี้ก็มาอีกแล้ว กินลาบแซ่บๆ ความสุขนะคะ กินไปโลดจ้ะ บ่ต้องย้านอ้วน กินไปนำ ฟังลำไปนำ ต้องจ้ะ สิฮอดงานบุญเนาะจ้ะ มะเขือ มะเขือ ชอบ ชอบครับ โอเค แม่ลาวอยู่บ้านลาวบอกว่า ตอนนี้มันก็เป็นมะรังแล้ว แต่แม่ลาวเสียแล้ว อันนี้ข้าวก่ำ ยามกินยามใดแล้วเพิ่นลาวว่า กินข้าวก่ำติดหำอ่อนตอน กินข้าวกี้แล้วติด โอ้ย ใหญ่ออกเศร้า แซ่บ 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 คลิปหน้ากดไลค์กดแชร์ให้แหน่เด้อจ้าเด้อ ผู้ใดมักก็ฝากติดตามแหน่ เดี๋ยวสาวอีสานสิ นี่จ้ะ จะค่ำเลยจ้ะ คลิปหน้าพ้อกันใหม่เนาะค่ะเนาะ อ้าว